শান্তিতে থাকতে দিতায় নায়। তুমি নাকি আস্তা একটা আউকাল। এই, আমার ফুয়ায় কিতা যাচিয়া কেউর গা দিয়া চিমটায় না কিতা? তাইন যে আউকাল কইতায় ইগুরে, হে? তুমি পারবায় আমার নাম ধরিয়া রাখতায়। কিন্তুক রে বাবা, একটা পরামর্শ নেও, গাঁওর বড় অতা থাকি দূরই থাকিও, দূরই থাকিও, ইতায় তুমারে গিরিলিবা, গিরিলিবা, কাউলাইলিবা, কুচলাইলিবা। আই রে বুয়া। এই, আম্মা দিন। তুই ওরা কই নিতে লাগে? আইন পালাইছিলাম। ও তেজটা তুমি ধরিয়া রাখছো, বুঝছো নি? ও তেজ তুমার লাগি, এই তেজটা তো আমি চাই তুমার গেছ তনে। ওটা তুমি ধরিয়া রাখছো, তুমার লাভ অইবো। দেখি হরইন। হায় হায় রে, হায় রে, হায়! এখনো একটার মাথা পারতাম পারলাম না, আরেকটা রেডি। এ আতর আলী, বেন্দালস না, আইজ চাপে মাথা বারাইতাম। দুইটা টার্গেট, দুইটা, দুইটার মাথা বারাইলিতাম। ও ভাইসাব! এ, তুই মুখ বন্ধ কর। ও বন্ধ। এ রে, কিতা কইরা আউকাল জানি? আমি আর আমার ফুয়া আউকাল, তুই আউকাল, তোর ফুয়া আউকাল, তোর বউ আউকাল, তোরা 14 গুষ্টি আউকাল। ওই, ওই। খালি ওলা দিব, OLA, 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 OLA দিব, ওই। ওলা, ওলা দি যাইতাম। ভাবি, শান্তি নাই দিন রাইত, কিতা বেমুরতর জাত, এদিনও তো তাবড়া মারি ফালাই দিছইন দাঁত। ভাবি, শান্তি নাই দিন রাইত, ইতা বেমুরত। ওই, আমি ভাবি আছি এরকম গো। তুমি তো রে ফুত আমারে শান্তিতে থাকতে দিতায় নায়, তুমি লাগি আস্তা একটা আউকাল। না রে বাবাজি, তুমি আমারে আউকাল কইরায়, ইটা আমি মানিয়া নিতাম পারলাম না। মাইজিয়ে যদি কইতা, তে মানিয়া নিলাম। আউকালরে আউকাল কইতাম না, তে সোনা কইতাম নি? হুঙ্গা আউকালর আউকাল। কারে? কারে তুমি আউকাল কইরায়? যারে কইবার তারে কইরাম, আউকালরে আউকাল কইরাম। এরে মুখ সামলাইলাও কইলাম। এরে, কিতা কইতে চাইরে তুই? তুই কইতে চাইরে কিতা? এই, আমার ফুয়ায় কিতা যাচিয়া কেউর গা দিয়া চিমটায় না কিতা? তাইন যে আউকাল কইতায় ইগুরে, হে? না, না, মুটেও না। ভাতিজা অইলো গিয়া সাহসী, আমরার বংশর নাম রাখতো পারবো। অইছে, এমনেও নাচনি বুড়ি, আর দিনে ডুলো বাড়ি, কিয়ামত করিলিবো, কিয়ামত। না রে বাবাজি, তুমি অখান মনো রাখিও, মখতসরে এদিন তুমার নাম ধরিয়া রাখবা। ধরিয়া রাখতায় রে ফুত, তুমিও পারবায় আমার নাম ধরিয়া রাখতায়। কিন্তুক রে বাবা, একটা পরামর্শ নেও, গাঁওর বড় অতা থাকি দূরই থাকিও, দূরই থাকিও, ইতায় তুমারে গিরিলিবা, গিরিলিবা, কাউলাইলিবা, কুচলাইলিবা। ইতা পারতাম নায়, ইতা মখতসরে পারতাম নায়। এ রে বাবাজি, অত সময় কইছি না রে বাবা, বুঝছো নি? ও আমারে বুদ্ধি তো বাড়াই দিতাম। আমি ইতা পারতাম না রে বাবা, ইতা তোর মায়ে দেও, তোর মায়ে দেও। এ রে বাবাজি, দেও, দেও। ওই, ওই, সে ধরো, সে দিও না। তোর মায়ে দিও। দে। পলাই দিও। দে। সাজি দিলাও। চাও, চাও, কি আমি কিতা? দিলাও আর কাহিনী করি। ওই, ফু, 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 ফু। চাইলে কলিমা পড়িয়া দিলাও। ও, পড়ছি, পড়ছি। ও, আচ্ছা, যাই যাবো। দাও। ও, ভাবি। চা ঠান্ডা হইছে, দেখো, দিলাও, খাইলি। ওই, যাই, খাইলি, যা। ওই, দেখো। ওই, খাওয়া, চা খাওয়া, ইবাইদি খাওয়াইতে। আমি আনতাম আর ওবায় খাওয়াইতে। ভাবি, শান্তি নাই দিন রাইত, ইতা বেমুরতর জাত। এদিন তো তাবড়া মারি ফালাই দিছে দাঁত। দরদিয়া রে বন্ধু, দরদিয়া রে, আমি তোরে চাই রে বন্ধু, দরদিয়া রে বন্ধু, দরদিয়া রে, আমি তোরে চাই রে বন্ধু, আর আমার দরদ। ওকে গো, ওকে কি আমারে ফালাইলো? বুঝলিছি, পুরুতে। আই রে বুয়া। এই, আম্মা তুই আমারে ফালাইতে লাগে। আমি ফালাইছি না, আমারে ধরলে কেনে, আমি ফালাইছি নি? তুই ফালাইছস না, নায় নি? তুই ফালাইছস না। তুই মনে করছস আমি সিধা, আমি সবতা বুঝি। এরে আউকালর বাচ্চা, আমারে ছাড়তে, আমি মারছি না কিন্তু। কিতা কইলে রে? এরে বাদে, কিতা কইলে তুই? কিতা কইলে? তোর ফটো নিতে হবে। ফটো নিতে হবে। ও মাই গড। ফটো নিতে হবে, তুই আমারে ফালাই দিলি। ফালাই দিলি, ফালাই দিলি, ফালাই দিলি। তুই আমারে একলা পাইয়া বাদে আমি কি আমার আব্বারে বিচার দিমু? তোর টের পাইবে। যা, যা, এই যা। আগামালুর বুয়া, আমিও গেলাম আমার বাজির কাছে। তো বুঝবে। রাখ। ও আব্বা! আম্মা গো! ও আব্বা! কিতা রে পুত, কিতা অইছে তোর? কিতা অইছে ওটা? আমারে মখতসরে মারছে। আচ্ছা রে পুত, তুই কান্দিস না। তোর বাপে গিয়া জিকাইবারে মখতসরর বাপরে। কিতা জিকাইতাম? বুরু মিয়ার ফুয়ার অত বড় সাহস, আমার ফুয়ারে মারিছে, তারে আবার কিতা জিগাইতাম? মাথা গরম করি লাভ নাই, মকতছরর বাপর গেছে গিয়া বিচার দেও। কিওর বিচার? কিতার বিচার? তার লগে কুনু বিচার উচার নাই, সুজা গিয়া কল্লা মারিলিমু। ওই আব্বা, তার সুজা গিয়া কল্লা মারিলিতাম, কত বড় সাহস আমারে মারছে। দুইওজনর দেখি মাথা এক, কইলাম নু গিয়া বিচার দিতায়। তোর বিচার লইয়া তুই থাক। এই সাইড অইলে কই, কথা লইয়া। ইয়াল্লা, তোমার মাথা গরম করতে নাই, এ বুরু, তোর বাপর কথা হুনস না রে। আমার ফুয়ারে মারিছে, মাথা গরম করতে ঠান্ডা। ইয়াল্লা, মার কাছে মারা। এরে, হুনি যাও, এরে, এরে, হুনিয়া যাও, হুনিয়া যাও। এরে, হুনিয়া যাও, হুনিয়া যাও। হুনাহুনি নাই, মাথা ওড়া রাগ করতে যাওয়া নাই। ওর দে, তাই না বল। জড়াইয়া ধরতাম রে আমার বন্ধু আর গলে। এই রে সোনা পাখি। এরে, হুনউক্কা, আমি এখনো আমার আব্বারে জানাইছি না, আপনে যে আমারে বিরক্ত করইন প্রত্যেকটা দিন। ও, কিতা কও? আমি তো চাই তুমি কইতায়, আর আমার রাস্তাখান ক্লিয়ার অইতো, ক্লিয়ার। আপনে কিতা মনো করইন? আমি কিতা আপনারে ডরাই নি? আজকে আমি সত্যি আমার আব্বার টাইন বিচার দিমু। আমি বুরু মিয়ার ফুড়ি, আমি কেউরে ডরাই না। আসাইলায় তুমি আমারে, বড় সুন্দর করি আসাইলায়, ইলা তেজ থাকা বালা। এরে, এখন কিন্তু আপনে বেশি করিলিরা, এর ফল কিন্তু বালা অইতো নায়। ও তেজটা তুমি ধরিয়া রাখিও, বুঝছো নি? ও তেজ তোমার লাগি, এই তেজটা তো আমি চাই তোমার গেছ তনে। ওটা তুমি ধরিয়া রাখিও, তোমার লাভ অইবো। দেখি হরইন। পাখি রে, তুই মানিকরে অখনো চিনলে না। তোরও তেজ ভাঙ্গি আমি চুরমার করিদিমু। আমার নাম মানিক। বাগালালুর ঘর, কত বড় সাহস, আমারে মারে। ও বাজি, ও বাজি, বাজি গো। কিতা, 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 কিতা? ও বাজি, ও ফুরুত নানি, ফুরুতে আমারে পিটিলিছে, বাবুল মিয়ার ফুয়ায়। তুই কিতা কস বেটা? তোরে পিটিলিছে, অত বড় সাহস? এ, তোরে পিটিলিল, আর তুই কিতা করলে তুই? ও তো মাইর খাইয়া আইছি, আমিও খাইছি। ও, ফুরুতে মারছে? আচ্ছা, ফুরুতর লগে আর কে আছিল রে ভাতিজা? এ? ও মানিক আছিল বা মানিক। আমারে যখন মানে ফুরুতে মারে, বাদে যে গেছে গিয়া। এই আতর আলী, কিতা অত বর্ণনা লস? মাইরর বদলা মাইর অইযিতো, মাথা ফাড়ি দিতাম, হাম্বল দিতে পারস না। ওই, ওই, মাইরর বদলা মাইর করমু দরকার অইলে। এই, অত বড় সাহস ই গাঁওর কেউর আছে নি যে আমার ফুয়ার গাত আত তুলাইতে রে? তুমি বারাইবা না, আমি মাইর করাত যাইতাম। তুই কিতা যাইতে? আমি এখনো জীবিত আছি, আতর আলী। কথা লস না। কথা লইতাম। এ রে, তোমারে একলা ছাড়তাম না, আমিও লগে যাইমু। ওই, এ? ও আব্বা, ও আম্মা, আমি আর স্কুলো যাইতাম না। কেনে গো তুই স্কুলো যাইতে না? কেনে, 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 কেনে? আমি স্কুলো যাইতে আইতে মানিকে আমার লগে লাগে। যা মুখে দিয়া তা কয়। হায় হায় রে, হায় রে, হায়। এখনো একটার মাথা ফাড়তাম পারলাম না, আর একটা রেডি। এ আতর আলী, বেন্দা লস না, আইজ চাপে মাথা ফাড়াইতাম। দুইটা টার্গেট, দুইটা, দুইটার মাথা ফাড়াইলিতাম। গদালো, গদালো। ও ভাতিজা, গদালো, গদালো। ও, ওই, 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 একবারে দুইটার মাথা একবারে হল্লি হল্লি করি ফাড়াইলিতাম। একলা ওই যে, করতাম। এরা মাতে আর হারা মাত মাতিও না, হুনো। ভাতিজা, আইও তুই। কথা করে, বালা মাতে হারিয়া। ভাতিজা, আইও। ওই, লো, গদালো। ও, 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 ভাই। লো, লো, লো। আরে, চাইতে হলে কই দৌড় মারস না। ওই, আইও। এরে, আমারে লগে নিতায় না নি? দেখো, চাইবা, আমারে লগে লইয়া গেলা না, তুমি ফাড়ার আগে তো আমি তিন মাথা ফাড়ি ফালাইলাম নি, রে বা। আমি আর স্কুলো যাইতাম না। কেনে যাইতাম না, বেটি? আমি কিতা বাঁচিয়া আছি না নি? আমি কিতা মরি গেছি নি? আমার কুনু বেটা সাহস আছে নি যে হেলানার ফুড়ির গাত আত তুলি দাও, বুরু মিয়ার ফুড়ি তুই। তারা আমার লগে রাস্তাঘাটে লাগে, তে আমি স্কুলো যাইতাম কিলা? আল্লাহ রে গো মাই, তুই শোনা মাই রে গো, তুই রাত দিনে আমার কান্দাই, কান্দিস না রে গো। কমরুদ্দিন, ভাই সাহেব, কমরুদ্দিন কই? ভাই সাহেব, কমরুদ্দিন কই? কিতা অইছে? এই, তোর ভাই মানিক কই? ভাই তো বাড়িত না, তান তো বাজারে দি গেলা। বাজারে দি গেছে? তার মাথা ফাড়তাম আইছি। তোমার ভাইরে সাবধান করি দিলাও। আমার ফুড়ির লগে লাগছে না নি? মাথা দুই হল্লি করিলিমু, দুই হল্লি করিলিমু। সাবধান করি দিলাও তোমার ভাইরে। এরে রে ভাই, হুনো, তুমি অত মাথা গরম করিও না, মাথা ঠান্ডা রাখো। আর আমারে একটু বুঝতে দেও, আমি একটু বুঝি। বুঝো, এখনো বুঝো, সময় দিয়া গেলাম। যদি বুঝো না, তে কিন্তু লাশ পাইবায় রাস্তাত। ওই, ওই। লাশ আনবায় বইয়া কান্দাকাটি করিয়া। ভাই, তুমি ঠিক কইছো। এরে আতর আলী, 1 নম্বর মামলা শেষ অইলো। ওই। 2 নম্বর মামলা তাট। এ মখতসর, চল। ওই, ওই। চলো, চল, চল। এরে, তুমারে কতদিন কইলাম তুমার ভাইর গুতারে বিয়া করাও, আমার কথা তুমার কানেদি যায় না, অখন ঠেলা সামলাও। এই, তোরে আর কতদিন কইতাম বুঝাইয়া? আমি যে কইরাম, হেরে কেনে বিয়া করাই না, তার কাম কাজ নাই, হে বেকার, বুঝছস নি? এর বাদে তার বউ আইনা হারলে কে খাওয়াইতো? কে খাওয়াইতো? তোর বাপে খাওয়াইবো নি? ওই, ওই, আমার বাপ তো একজন তুমার ভাইরে খাওয়াইতা। আই যাও পরে বুঝাইমু তারে। আই বাড়ি বাড়ি করলাম আটাইবো। গাঁও কানির বাচ্চা। আমারও আছে। আমার ফুয়ার গাত আত দিছে। তারে আস্তা রাখমু নি মনো হয়। আই যা। আমারটাই বালাই দিমু। আজকে মার্ডার। ও ভাই সাহেব। এই, এই, আও। আমারে লগে নেও রে। লগে নিতাম কি? ও ভাই সাহেব, আমি খালি ওলা, ওলা দুনিয়া ঘুরতে আনি। আর তোমরা রুন্দুলি দিবা। ওই, আমি আজকে সেটা, আজকে। ও ভাতিজা, আমারে লগে নে রে। আও, আও। পিছে নিবু, পিছে নিবু। এই রূপা, তোর ফুয়ার অত বড় সাহস অইলো না, আমার ফুয়ারে মারলো। তোর ফুয়ার অত সাহস অইলো কিনা, আমার ফুয়ার উপরে হাত তুললো। এই উবা, আস্তা গাউয়ে জানইন, তুই আর তোর ফুয়া উকাল। আইজ কল্লা বাড়ি ফালাই দিমু তোর। ও ভাইসাব। এই তুই মুখ বন্ধ কর। ও বন্ধ। এ রে, কিতা কইরা আউকাল জানি? আমি আর আমার ফুয়া আউকাল, তুই আউকাল, তোর ফুয়া আউকাল, তোর বউ আউকাল, তোরা 14 গুষ্টি আউকাল। ওই, ওই। খালি ওলা দিবু, OLA, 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 OLA দিবু, ওই। ওলা, ওলা দি যাইতাম। এই বুরু মিয়া, বেশি বাড়িস না, গাউর মানষে কিন্তু তোর রক্ত দেখিলাইবা। কিতা কইলে? গাউর মানষে রক্ত দেখতা? ও ভাই, তাই কিতা কইলো? ও ভাইসাব, এই। তারা দুইওজনর মাইরর মাঝখানো মানিক মিয়া তো তৃতীয় পক্ষ হিসাবে উপস্থিত আছলা। অখন তানরে সামনে না লইয়া আমরা বড় ধরনর সংঘর্ষত যাওয়া মনো অয় ঠিক অইতো না। অখান তো কইরাম, গাউর মানষে রক্ত দেখতা কিতা? আমি তো রক্ত দেখতাম। এরে, এরে। আসলে ঠিক কথা কইছো তো। ওই বাবা, আমি আর মানিক আইটিয়া যাইরাম। আমার গেছে লাগলো মখতসররে মানিকে লাত মারি ফালাইছে। হেই, ইখান থাকি আমারে আগে কইলে না। হেই বেটা, সে তো মাইরো যাওয়া দিত না। বাড়িত চল, আট। এই, কিতা? গেল কি দিকে? বাগি যার। বাগি গেছে। এরে, বাগি গেছে। এক কাম কর, বানই মিয়ার গেছে বিচার দিয়া। ওই, ওই, বানইর গেছে বিচার দেই। দেখি হে কিতা বিচার করে। ও বাবাজি, এক কাম করিবা। আমি নাই নি, ও পিছে পিছে গিয়া বাড়ি এনো মারি আই। ইয়াল্লা। এরে হুন, এমনেও রক্ত খাওয়াই তোরে আগে দিছি। ওর কে তুই রক্ত দিতে? ও ভাই, আয়, ও ভাই। দেখি বা। ও ভাই, আয়। বাড়ি এনো মারি আই, ও না, না, ও ভাই, ও ভাই। যাইস না, ও ভাই, ও ভাই। ও ভাই, আয়। ও ভাই, আয়, ও ভাই, আয়। এই, তুই কিতা লাগাইছস, হ্যাঁ? আমি কিতা গাউর মাঝে মুখ দেখাইতাম না নি? ও ভাইসাব, কিতা এমন আমি করিলাম যে গাউত মুখ দেখাইতে পারতাম না? কিতা করছো না খান কও? মানষে বিচার লইয়া বাড়ি পর্যন্ত আয়। কে বিচার লইয়া আইছিল বাড়ি জানতো যে? ও হুনো মা, তাইন পীর সাব, তাইন কুন্তা জানইন না? বুরু মিয়া আইছিল, বুরু মিয়া। বুরু মিয়ার ফুরির লগে তুই রাস্তাত কিতা করছস? কিতা করছস তুই? আমারে যে বেইজ্জত করিয়া গেল, তোর ভাবিরে বেইজ্জত করিয়া গেল। বিচার দিছস রে ফুরি, আরে আরে টের পাইবে মনে কি চিজ। এই, কিতা অইলো? দুন ধরিলে কেনে? মন্ত্র পারর না কিতা? আমার কথার জবাব দে। মিছা বা ভাইসাব, ইতা সবতা মিছা। আমি কেনে তান ফুরির লগে লাগতাম? তান ফুরিয়েউ তো আমারে কয় তারার বাড়িত বুলে আমি ফাঁকানি যাইতাম। বুঝছি, বুঝছি, ইলা কাম অইতো না। কইন্যাগু দেখিয়া বিয়া করাই দাও, এমনে সুজুগ দিবা। তোরে নু বারবার কইছি, ই মাত ইয়া হামাইতে না। তোর কানে দি কিতা হুতায় না নি? আর যদি কইবে তো খবর আছে তোর। এই, তুই নিজে নিজে সুজা অইবে, না আমি তোরে সুজা করতাম? আমারে এখান জবাব দে, একটা জবাব দে আমারে। অইছে রে বা ভাইসাব, আমি সুজা অইমু না, অখন তাই চুপ, একবারে সুজা। তে তো তুমরার ইজ্জত খান বাঁচবো না নি? আমি অউ চুপ অইছি না, যাও, আমি সুজা অইয়া চলমু। কইছো তো মুখ দি? ও, কইছি। রে বা, ও যে মাতের যে, ইতা মাত কিন্তু চলবো নি। ফালাইয়া বাড়ি আইতে, বাড়ি আইতে, আমারে হাত থাকি মাথা পর্যন্ত নিত। আর না তো বুঝেন না, বুরু মিয়ার যে ভাষ আছে, ইটা তো বুঝতো নায়। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এরে, আমি আর আপনার বাড়িত গেলাম, মানে, আপনারে অনো পাইলিছি, খুব ভালা অইছে। কোনো সমস্যা নি? সমস্যা নি মানে? বিরাট সমস্যা। আচ্ছা, কিতা সমস্যা বুরু মিয়া, কউক্কা? সমস্যা তো বউততা, বুঝছো না নি? আমি মাতিলিলেও মানষে কইন আউকাল, আউকাল, মাতিলিলো। এর লাগি কইতাম চাইরাম, ওটা তো আপনে দেখিয়া দেউক্কা। ওবা বুরু মিয়া, তুমি আমারে দলাল পাইছো নি? দেবায় ন্যায় দেখমু, ওবায় রায় দিমু। ওই, ওই, আমি তো অখানউ কইরাম, আমি সব সময় ন্যায় পক্ষে থাকি, ন্যায় পক্ষে থাকি, আমি সব সময় বালা শাস্তাম তাই। এরে, আমার পক্ষে রায়টা দিবা, বুঝছো না নি? আমার পক্ষে রায়টা দিবা। এরে রে সাজি, আমার না এনে যে বুদ্ধি, অইলে আমার বুদ্ধি এখন কাম করের না। আমারে একটা বুদ্ধি তুমি দেও। কিলা ও ফুরুতরে কিলা ফিটান যায় সাজি। একটা বুদ্ধি আমারে খালি তুমি দেও। এই মকতছর, তুই কিতা তোর চাচার কাছ থাকি বুদ্ধি লওয়া লাগবো নি? তুই অইলে আমার ফুয়া। আমি বুদ্ধি উদ্ধি দেওয়াত নায়। আমার কথা অইলো ডাইরেক্ট ফিটতাম। ও ভাইসাব, তুমি আছো তুমার চিন্তাত, আমি আছি আমার চিন্তাত। ও যে স্কুলো আইতে যাইতে মানিকে আমারে সাতায়, ইখান কিতা করতা? এরে ভাতিজি, ইতা লইয়া তুমি চিন্তা করিও না। ভাইসাবে কিতা কইলা? ইতা ব্যবস্থা টেবস্থা নাই। সুজা মাথা বাড়িলিতা, কিতা কইবো বা? ঠিক কথা। অতদিন বাদে আতর আলীর মাথাত বালা একটা বুদ্ধি দেখলাম। ওই, ওই, ওই তো। কিগু? কিগে ইটা চালু? হ্যাঁ? এরা দাদি। কিতা? কিগি ইটা না নি, আমি উতা করছি। কিগু, কিগু? ও ফুরুত আর মানিকে। ওই তো পারে রে। তোর আইডিয়া সঠিক। ভাতিজি, কুনু চিন্তা করিও না, আমি চাচা আছি, ভাইসাবরে লইয়া। ভাবি, তুমি একটু সাপোর্ট দিও আমারে। কিগু? কিগি ইটা রে? ও বেটা, তুই আমার ফুয়া অইয়া তুই যুদি ইলা ডরাস, তে অইবো নি, কছাইন, হ্যাঁ? না, না। এ, আতর আলী। ও দাদি, কি হালত, কি হালত? ও দাদি। এই, তুমরা বও, আমি দেখরাম। আরে না রে গো ভাবি, বাইরে যাইও না, সমস্যা আছে, রিস্ক আছে, রিস্ক আছে। অখন অমনেও একটা ঝড় তুফান চলে। ও কিগি ইটা? ও ভাতিজি। খবরদার, কেউ এক পাও আগুয়াইবায় না। না, না, মাথা ফাটাইলিতাম, মাথা ফাটাইলিতাম। ইখান মানিয়া নেওয়া যায় না। মাথা। মাথা তো ফাটাইমু আমি রে বুরু। তুই কিতা ফাটাইতে? কেউ ফাটানি লাগতো নায়, আমি ফাটাইমু মাথা, আমি। এই, তুমরা কিতা লাগাইলায় বে? তুমরা যুদি মাথা ফাটাফাটি করতায়, তে আমি কে লাগি? ভাইসাব, ই আউকালর বিচার আপনে করতা পারতা নায়। আমারে কিতা কস রে অলি আউকাল? তুই আরো বড় আউকাল। দেখরে নি, দেখরে নি, ওলা একবারে মাথা দি করলি করিলিমু। ই সামান্য ঘটনা লাগি তুমরা মাথা ফাটাফাটি করিও না, আমি সমাধান করিয়া দিয়ার। তুমি কিতা সমাধান করি দিতায়? ওই, ওই, ভাইসাবে ঠিক কথাউ কইছো। ইসব তুচ্ছ ঘটনা লইয়া না আউলাইয়া বালা করি বইয়া একটা সমাধান করা দরকার নায় নি? আর না অইলে গাঁওত যে ধরনর ঘটনা ঘটে, তাতে তো প্রতি মিনিটে একজন মার্ডার অই যায়গি। আউকাল করা ঠিক নায়, সমাজ নষ্ট অয়। ওই, ওই, ভাইসাবে ঠিক কথাউ কইছো। আমার মনো অয় কিতা জানইন নি, হকলে মিলিমিশি থাকলে সমাজটা সুন্দর থাকে। এরে, ও ভাইসাব, এরা তো আমরার শত্রু নায় রে বা। মিলিমিশি থাকি না নে, একটু মিলমিশ করিলাই না নে। জি, জি। এরে, একটু মিলমিশ করিলাই। ওই, ওই, তে আর মিলি গেলাম রে বো। ওই। মিলি গেলাম মেম্বার, তুমার কথায়। কত সুন্দর লাগের অখন। ওই, ওই। ও মকতছর। আইও, আইও। ওই। আইও, তুই আইও। মাইর করবে না, আউকাল করবে না।